มีข่าวด่วนมาฝากสำหรับ FC แฟนคลับ พ่อๆ พี่ๆ น้องๆ อยากจ้างหมอลำ ปัจจุบันนี้วงอลังการโชว์วงน้องใหม่มีโปรโมชั่นเฉพาะแขวงหรือจังหวัดที่อ้อมข้างอุดร จาก 270,000 บาท เหลือ 250,000 บาท กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยเจเบาลาว คลิปนี้เป็นเรื่องราวข้อมูลข่าวสารทั้งฟากฝั่งวงหมอลำน้องใหม่เนาะ ต้องขอทักทายสบายดีมายัง FC แฟนคลับของเจเบาลาวทั้งสองฝั่งโขง บ่ว่าจะอยู่ทั้งฝั่งไทยหรือฝั่งลาวเนาะ เห็นเจเบาลาวห่างหายไปตั้งแต่ตอนเช้าๆ แม่นบ่ หาก็จะมีเวลาได้ลงคลิป ได้เฮ็ดคลิป ได้ลงคลิป เพราะว่าหยัง เจเบาลาวเดินทางออกจากหม่องพักอาศัย เป็นเวลา 3-4 ชั่วโมง ไปเคลียร์งานอยู่อีกต่างจังหวัด ท่านผู้ชม หาก็จะแล้ว แล้วแล้วก็เข้าที่พัก ปัจจุบันนี้อยู่ทางโรงแรมเนาะ อยู่ทางโรงแรม อยู่ใกล้ๆ กับแผ่นดินไทยเลย ข้ามโขงมาฝั่งนี้ แต่ว่าอยู่ในผืนแผ่นดินลาว ท่านผู้ชมเนาะ แล้วมื้อนี้อยู่ทางด้านล่าง อยู่ในอำเภอตัวนี้ก็มีบุญงาน เอิ้นบุญบั้งไฟ ท่านผู้ชม แต่ว่าพวกเฮาบ่ได้ตั้งมางานบุญบั้งไฟดอก พวกเฮาตั้งมาเคลียร์งานให้บริษัทหนึ่ง ท่านผู้ชมเนาะ ที่เขาเจ้ามีการพัวพันนำคนจีนนี่แหละ แล้วเกิดปัญหากันก็เลยได้มาเคลียร์งานให้กัน มาแปลให้เขาเจ้าซะเนาะ เรื่องราวนี่เจเบาลาวไปเห็นบอสนุ เพิ่นออกมาโพสต์เคลื่อนไหว เพิ่นบอกว่าสำหรับเจ้าภาพเนาะ ที่อยากได้วงดนตรี ที่อยากได้วงหมอลำน้องใหม่ อลังการโชว์ บริเวณเขตอุดร ขอนแก่น กาฬสินธุ์ บริเวณใกล้เคียงเขตแถวอุดรนะเนาะ เพิ่นบอกว่ามีโปรโมชั่นพิเศษ ถ้าไผติดต่อมาช่วงนี้เนาะ ติดต่อมาช่วงนี้ ก็คือจะลดให้ 20,000 กว่าบาท จาก 270,000 เหลือเพียงแต่ 250,000 เพราะฉะนั้นมันเป็นโอกาสดี อย่าลืมว่าวงน้องใหม่ แต่ว่าเวทียิ่งใหญ่อลังการ โชว์ศิลปิน พระเอกนางเอกก็คือครบเครื่อง บ่แตกต่างหยังจากวงหมอลำเสียงวิหค วงแม่เลย วงใหญ่เลย ท่านผู้ชมเนาะ ก็อันนี้บ่ได้เป็นวงน้อยนะ เป็นวงสอง ฉะนั้นคุณภาพมันจะบ่แตกต่างหยังจากวงหนึ่งแต่อย่างใด ท่านผู้ชมเนาะ เพราะฉะนั้นถ้าไผสนใจ ฮีบด่วน เผลอๆ เนาะ จ้างวงอลังการโชว์ ถ้าอยากได้ศิลปินดัง คือบอสนก และก็น้องอาอาย ก็สามารถจ้างเพิ่มเติมได้ ยกตัวอย่างว่า โอ้ คิวงานมันบ่ตำกันกับวงหนึ่ง อยากได้พ่อลูกคู่บุญนี่ไปฮ้องเพลงคู่อยู่ในเวทีของอลังการโชว์ มันก็สามารถเคลียร์กันได้ ลงกันได้ ท่านผู้ชมเนาะ สามารถเพิ่มเติมเงินค่าจ้างได้ พ่อลูกคู่บุญก็จะไป หรือบ่อยากได้คู่ อยากได้แต่น้องอาอายไปร่วมงานนำ ก็สามารถจ้างเฉพาะน้องอาอาย เพราะฉะนั้นแล้วโอกาสมันมาหาพวกเจ้าแล้ว ถ้าพวกเจ้าบ่ติดต่อมาตอนนี้นะ ถ้าเขาเปิดวงเปิดฤดูกาลแล้ว ราคาเริ่มต้นของเพิ่นก็จะอยู่ในราวๆ 270,000 บาท เพราะฉะนั้นไผอยากได้ถืก คือจ้างเดี๋ยวนี้ ติดต่อมาเดี๋ยวนี้ กิ้งกั้งไปหาบอสนุ หรือว่าผู้ใดผู้หนึ่งที่เขาเจ้ารับผิดชอบอยู่ในวงอลังการโชว์ ท่านผู้ชมเนาะ โอกาสดี ข้อยคิดว่าหลายคนคงจะบ่อยากพลาด อย่าลืมว่านะ ทุกมื้อนี้นะ วงหมอลำมันหายาก หาคิวงานยาก ถ้าผู้ใดที่ต้องการต้องด่วน สมัยก่อนหมอลำต้องไปง้อ ง้อแฟนคลับ ง้อผู้จัด ง้อผู้จ้าง ทุกมื้อนี้ ถ้าผู้จัดผู้จ้างลีลา โปรโมชั่นหมด เจ้าจะได้จ่ายแพง และซ้ำบ่หนำทุกมื้อนี้ เผลอๆ อาจจะบ่มีคิวงานให้กับพวกเจ้าก็เป็นไปได้ เพราะฉะนั้นแล้ว ฮีบตัดสินใจด่วนเลยทุกคน อย่ารอช้าเนาะท่านผู้ชม เผลอๆ ที่จุดเริ่มต้นของวงนี่นะ ถ้าเขาเจ้าเปิดฤดูกาลแล้ว เผลอๆ ช่วงแรกๆ อาจจะมีน้องอาอาย อาจจะมีพ่อนก พงศกร ไปขึ้นคอนเสิร์ตเนาะ นำวงอลังการโชว์ก็เป็นได้ เพราะว่าหยัง เพราะว่าวงน้องใหม่มันอาจจะบ่เข้มบ่แข็งพอ เพราะฉะนั้นต้องการตัวเด่นตัวดัง ก็คงจะปฏิเสธบ่ได้ อาจจะมีพ่อนกไปนำ อาจจะมีน้องอาอายไปนำเนาะ แต่ว่าเฮาก็มีศิลปินมากหน้าหลายตา แล้วก็มีศิลปินมากด้วยคุณภาพ ก็คือน้องคอปเตอร์ ก็คือฟิล์ม นราทิพย์ แล้วก็ยังไอออน เหล่านี้เป็นต้น ก็เซิงว่ามีประสบการณ์อยู่ทั้งเวทีหมอลำ บ่แม่นน้อยๆ ท่านผู้ชมเนาะ เพราะฉะนั้นแล้วโอกาสดีมาแล้ว ถ้าพวกเจ้าบ่จัดตอนนี้ บ่ บ่ติดต่อมาตอนนี้ พวกเจ้าจะเสียใจแน่นอน เพราะอิหยังว่าติ เพราะว่าถ้าฮอดมื้อเขาเปิดฤดูกาลมาแล้ว จัดเปิดฤดูกาลแล้ว ราคาเริ่มต้นมันบ่แม่นราคานี้ได๋ 20,000 บาท พวกเจ้าคิดว่ามันน้อยบ่ มันบ่ได้น้อย มันหลายได๋ 20,000 บาท เพราะฉะนั้น 20,000 บาทนี่พวกเจ้าเอาไปเฮ็ดหยังก็ได้ เอาไปเฮ็ดหยังก็ได้แล้ว ดังนั้นน่ะ พวกเจ้าบ่ต้องย้านบ่ต้องกลัว คุณภาพมันต้องมีแน่นอน เพราะผู้บริหารเคยบริหารวงมาแล้ว และวงของเขายังบ่ได้ยุบ วงของเขายังบริหารดังคืนดังวัน เพราะฉะนั้นแล้ว บางคนมาคอมเมนต์ว่าเวทีก็ยังบ่เห็น นั่งฮ้านก็ยังบ่มี คอนวอยก็ยังบ่มี นางเอกก็ยังบ่เห็นมาเทื่อ เห็นแต่พระเอกสองคนเท่านั้น นางเอกบ่มี คอนวอยบ่มี ขนนกเส้นหนึ่งก็ยังบ่มีเทื่อเนาะ ความจริงแล้วเขาพากันเฮ็ดอยู่แล้ว เขาพากันดักซุ่มเฮ็ด แต่มันยังบ่ทันฮอดมื้อมันเทื่อที่เขาจะเปิดเผยออกมา เพราะฉะนั้นแล้ว เขาพากันเฮ็ดเนาะ เขาก็เริ่มเปิดเผยออกมา หนึ่ง ตัวศิลปินเริ่มเปิดเผยออกมาเทื่อละน้อยละน้อย แล้วเอาศิลปินก่อน ต่อมาก็เอานั่งฮ้าน เอาเวทีเวเทอหยังต่างๆ พวกเจ้าก็เห็นรูปแล้วเนาะ รูปอลังการโชว์ที่เขาเจ้าโพสต์ก่อนหน้านี้แล้ว มันยิ่งใหญ่อลังการ เบิ่งรูปปานภาพวาด ท่านผู้ชม ปานโลกจินตนาการ เบิ่งรูปฉากหลังของเวทีนะ โอ้ เจบ่าวลาวเห็นแล้วกะ เฮ้ย คันถืกเลขสิจ้างมาลิ้นทางฝั่งลาวเนี่ยเนาะ อยู่ทางฝั่งไทย 200,000 กว่า ข้ามมาฝั่งลาวนี่มันบ่แม่น 400,000 กว่าบ่ คันถ้าถืกเลขรางวัลที่ 1 เด้ เลขไทยหวยไทยเด้อ เจบ่าวลาวก็คงจะจัดมาข้ามโขงมาทางฝั่งนครหลวงเวียงจันทน์จักคืนก็นะท่านผู้ชมเนาะ อันนี้ก็เป็นแต่ความฝันเด้อท่านผู้ชมเนาะ เพราะฉะนั้นล่ะ ฮีบด่วนอย่าช้า ติดต่อไปด่วนๆ ส่วนรุดนี่เอาไปเฮ็ดหยังก็ได้ อยากได้น้องอายก็จ้างเพิ่ม อยากได้พ่อนกพงศกรก็จ้างเพิ่ม ถ้าเขาเปิดแล้ว ฮอดยามเขาเปิดฤดูกาลมาแล้ว ราคานี้บ่ได้เด้อ ราคาปกติก็สิส่ำนั่นแหละ อย่ารอช้าเนาะ พิจารณาไวๆ อย่าสู่คิดหลาย อยากได้น้องอายก็ได้เนาะ คลิปนี้ก็เอาฝากฝังเอาเรื่องราวข่าวดีๆ เกี่ยวกับแวดวงการหมอลำเนาะ ราคาหมอลำ เพราะฉะนั้นแล้วไผสนใจก็ติดต่อไปหาบอสนุบอสนกเด้อท่านผู้ชมเนาะ ก็ขอให้วงน้องใหม่ดังๆ เฮงๆ ปังๆ เคียงคู่กันกับอีหล่าน้อยอาอาย แล้วก็พ่อลูกคู่บุญพ่อนกพงศกรเด้อท่านผู้ชมเนาะ ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใด เกี่ยวกับข่าวๆ ตัวนี้ก็สามารถส่งข่าวมาทางใต้คอมเมนต์ หรือมีคำตำหนิติชมต่อเจบ่าวลาวก็สามารถส่งข่าวมาใต้คอมเมนต์ เจบ่าวลาวจะไปอ่านเบิดทุกคอมเมนต์ แต่บางคอมเมนต์อาจจะบ่ทันตอบ ก็จะกดไลค์กดโป้กดใจกลับคืนไปให้เนาะ ฝากทุกคนกดไลค์กดแชร์ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา เพื่อเป็นกำลังอกกำลังใจให้เจบ่าวลาว พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี